สวัสดีครับพี่น้องครับ เอฟซีสาวน้อยเพชรบ้านแพงนะครับ หลังฮ้านยามเย็นก่อนแสดงในค่ำคืนนี้ครับ บรรยากาศสดๆ มื้อนี้หลังเวที อยู่บ้านโคกมน ตำบลผาน้อย อำเภอวังสะพุงครับ นะครับ บ่ได้พ้อกันโดนครับ มื้อนี้สินำพาพี่น้องเบิ่งกรุบกรับสัมผัสหลังเวที มื้อนี้เป็นไปจังใดนะครับ ในการแต่งหน้าแต่งตาแต่ละคน น้องอังเปา สวัสดีครับ นะครับ โอ้ กำลังแต่งหน้าแต่งตากัน เอ้า กำลังเตรียมความพร้อม เอ้า อันนี้พี่พรบุญดีกำลัง สวัสดีค่ะ กินข้าว กินข้าว โอ้ ดูกับข้าวดิ ได้หยังกินแล้วเอ้ย คือเป็นตาแซ่บแท้ ต้มปลา ต้มปลา อิ่มเลยเด้ ป้อน ป้อนนี่น่ะ ต้มปลา ทอดไก่กับตำบักหุ่ง เกาเหลาก็มีนี่ไง ไม่ได้แกะเลยเนี่ย เกาเหลาก็มี โอ้ กินไป ปลาตำบักหุ่งพร้อม เอาเลยเอ้ย เชิญแซ่บ น้องนีน่าทำอะไรครับ น้องนีน่า โอ้โห น่ารักจังเลย สวัสดีค่ะก่อน สวัสดีเอฟซีหน่อย สวัสดีค่ะ นะครับ เอา นะครับ นี่คือบรรยากาศสดๆ นะครับ บรรยากาศสดๆ ภายในหลังเวทีนะครับ น้องนางหางเครื่องแดนเซอร์กำลังแต่งหน้าแต่งตา กับมาทางพี่สิแม่นพี่ลำเภา ตะละวันครับ นี่กำลังแต่งหน้าแต่งตา ค่ะ โอ้ ขึ้นเวทีจักโมงแล้วเอ้ยมื้อนี้ เอ้า ก็สิบ่ 4 ทุ่มพุ้นติ ก็ประมาณ 4 ทุ่มเนาะ ของรอบใหญ่เนาะ แม่น รอบ 4 ทุ่ม เอา กำลังปัดแก้มแต่งหน้าทาตา เอา เต็มที่นะครับ ม่วนซื่นกันเฮา เอา ทางนี้คือสิเป็นนอนเนาะ เอา คุณละน้อย สวัสดีเอฟซี ท่านได้แต่งหน้าแต่งตาเนาะนี่เนาะ แต่ง กินข้าวแลงแล้วบ่ กินแล้ว กินแล้วครับ กินแล้วครับ โอ้ กินแล้วครับ เอา เอฟซีเฮานะครับ นี่คือสดๆ ครับ หลังเวทีสดๆ นะครับ บรรยากาศสิแม่นคุณแม่สุจิตานอนนะครับ เอา น้องเบลนฤดล โอ้ กำลังเขียนคิ้วเลย จะข้างแล้วนี่ ข้างนึงแล้ว นี่ข้างนึง เขียนคิ้วได้ข้างนึงแล้วนะครับ เอา กำลังเสริมหล่อ แต่งเติมความหล่อ หม่องใดบ่หล่อก็เสริมเข้าไปจนทำท่าสิหล่อพุ้นละ เอา น้องเหมียวลัคนาพุ้นแล้ว สวัสดีค่ะ กำลังสวยเลยนี่ พุ้นแล้ว โอ้ย คนงามลำเพลิน กำลัง แต่งหน้า กรีดคิ้วกรีดตา ทางคุณแม่นผู้ใดน่ะนะ น้องจอย แม่นม เชิญ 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 โอ้ เชิญนี่เนี่ย โอ้ เตรียมเข้ามาซอย ตลกทีมตลกเฮาเป็นจั่งใด สุดยอด สุดยอด ตลกชุดใหม่เฮาเป็นจั่งใด สุดยอด ทางด้านหน้าเวทีแฟนคลับตอบรับเป็นจั่งใดแน่ ไข้เติบ ไข้แน่เนาะ ไข้เติบ ไข้ก็ มื้อนี้สิถ่ายทอดสดให้อีกคือเบิ่งคือเก่า โอเค ฝากติดตามไปเด้อ อันใดตี อันใดบ่ถือบ่ควร อันใดบ่ดี บ่นั่นก็ตีมาให้แน่ ตีชมกันขึ้นมาได้เนาะ ทำไมตีแห้งหลาย สิได้ซ้อมยังไม่อีกวะ เอา ม่วนซื่นกันเต็มที่ครับ บรรยากาศหลังเวทีสดๆ ครับ ทางนี้สิเป็นน้องนางแดนเซอร์ครับ คุณพ่อครับ เดี๋ยวแป๊บนึงนะครับ ทางนี้สิเป็นน้องนางแดนเซอร์นะครับ อยู่ล็อกไผล็อกมัน หลายคนสิได้เห็นตั้งแต่ความสวยงามบนเวทีครับ บ่ได้เบิ่งทางด้านหลังเวที เพิ่นสิอยู่ล็อกไผล็อกมัน แขวนเสื้อผ้าอาภรณ์นะครับ แต่งองค์ทรงเครื่อง แต่งตัวไผมันนะครับ แต่ละคนหม่องอยู่หม่องเซา ฐานะก็แตกต่างกันไปนะครับ น้องนางแดนเซอร์เฮาหม่องอยู่หม่องเซา เอา ครับ โอ้ นะครับ เอา สวยลูกสวย เอา น้องหญิง น้องแคนดี้ กำลังเขียนคิ้ว ทาหน้าทาตา ทั้งหมดสิเป็นน้องแม็ก น้องออย เอา นะครับ หม่องอยู่หม่องเซา ทางด้านของแดนเซอร์นะครับนี่ อันนี้สิแม่นเต็นท์ของคอสตูมครับ อ่ะ พาไปเบิ่งก่อนนะครับ คอสตูม ตอนนี้คือสิแม่นหลังจากการทำงานเรียบร้อยแล้วครับ นี่คือหลังจากเสียบขนเรียบร้อยแล้ว หลังจากแต่งองค์ทรงเครื่องหรือประดิษฐ์ประดอยทางด้านความสวยงามบนเวทีนะครับ บัดนี้ก็สิพากัน อันนี้เฮ็ดหนัง เฮ็ดหนังเนาะนี่เนาะ สวัสดีครูเอ สวัสดีค่ะ คุณรันทมนะครับ แล้วพี่โด โอ้ อันนี้ พี่โด กินข้าวแลงแล้วบ่ครับนี่ ส่งนี่ เรียบร้อยแล้วค่ะ โอ้ เรียบร้อย เรียบร้อยแล้ว ทางนี้สิแม่นพี่ยงยุทธเพชรบ้านแพง ครับ เอ้า กำลังเฮ็ดหยัง คือถือสมุดบัญชี โอ้ย หอบงานมาเฮ็ดนำ ฮะ บ่มีเวลา งานหลายๆ หัวหน้าพาไปคักโพด โอ้ย เป็นจั่งใดก็เดี๋ยวนี้ หัวหน้าพาไปบ่ได้ บ่มีงาน งานหลวงงานราษฎร์บ่ขาดแม่นบ่ อันนี้ว่ายังยากนำหัวหน้าว่าพี่น้อง อันนี้เป็นกระดาษอีหยังแน่นี่ คือมีรายชื่อ นี่แหละครับ มันปันผลคืนกำไรให้กับพี่น้องไทบ้าน โอ้ พี่น้องไทบ้าน ครับ หัวหน้าพาไปงานคักโพด งานวงบ่พอกันเลย งานบ้าน งานบ้านยังไทบ้านเขาเจ้าด่าติล่ะว่าบ่มีเวลาไปเฮ็ดให้เพิ่น บ่มีเวลาไปเฮ็ดนะครับ ทองคำกาดำพี่น้องครับ หรือโปรดติดตามในช่วงเด็กๆ สิแม่นเมดลีย้อนยุคช่วงเตยล่า ครับ มอบหน้าที่ให้เพิ่นละ ปีนี้เพิ่นก็คุมทางด้านจอ คันบ่นอนหลับก่อน ครับ คันบ่นอนหลับก่อน ทางนี้กินข้าวห้วยคือเป็นแต่แซ่บแท้จันเจ้า แซ่บไหมครับ โอ้ อาหารแบบบ้านๆ ครับ มีหยังเอ่ย อ้อม นี่แหละ ต้องตำบักหุ่ง คืออ้อมหยังนี่ อ้อมบักหอย โอ้ อ้อมหอยจูบ ปลาดูดดัก จุบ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  ตัวนี้ เออ เป็นตาแซ่บ เอา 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 เชิญแซ่บ ภาษาเยอรมันสิเอิ้นว่า กูดอัปเปอร์ติด เพิ่นแล้ว เอานะครับ โอ้ย นี่คือความ นะครับ บรรยากาศสดๆ กับความสวยงามทางด้านหลังเวที สีสันทางด้าน ค่ะ ท่านผู้ชม หลังเวที ค่ะ เพิ่นแล้ว โอ้ย น้องนางแดนเซอร์ น้องจักริน เจอกันนะคะวันนี้ค่ะ จังหวัดเลยค่ะ วังสะพุงค่ะ เพิ่นแล้ว รู้สึกว่าด้านหน้าจะเต็ม โอ้โห มาวังสะพุง ทำไมพุงเยอะจังเลยเนี่ย มาวังสะพุงค่ะ ดูดิ เรามาเรียกกับมาที่วังสะพุงนะวันนี้นะคะ ที่จังหวัดเลย ลดหุ่นอีกหน่อยลูก ลดหุ่นอีกนิดนึง วังสะพุง เลี้ยงดีกินดีค่ะ อยู่นี่ค่ะ อยากรู้ต้องมาเองค่ะ ไม่มีแดนเซอร์ผอมค่ะ รู้สึกว่าปีหน้าจะขยายชุดเพิ่มกันหมดแล้วนะคะ เอา เอา นะครับ บรรยากาศสดๆ ครับนี่ เออ ตอนนี้เวลา 2 ทุ่มครึ่งครับ กรรมการกำลังสิมาเปิดงานนะครับ ตอนนี้เต็นท์ไผเต็นท์มันนะครับ ทีมงานนักแสดง เออ ทางนี้สิเป็นน้องลุงบ่ โอ้ แต่ละเต็นท์นะครับ อยู่ปั่นเฮียนพี่น้องครับ เฮียนไผเฮียนมัน ซุมไผซุมมัน แต่ว่าไปแสดงนำกันบนเวทีนะครับ พักผ่อนกันไป เอ้า น้องอาทำไมยังไม่แต่งหน้าเลยนี่ โอ้ย เพิ่งมาครับ โอ้ นะครับ เดี๋ยวไปเบิ่งบรรยากาศสดๆ ทางด้านหน้าเวทีแป๊บหนึ่งนะครับ ว่าพี่น้องเมืองเลยมาหลายปานใดแล้ว แต่ว่าเว็นนี่มาปูสาดไปหลายเลยครับ ตอนนี้ 2 ทุ่มครึ่งหนึ่ง ปาด ปาด หมอลำบ่ทันเห็นพี่น้องครับ เออ ขนาด 2 ทุ่มครึ่งครับพี่น้องครับ เบิ่งเอา เออ มา มื้อนี้คนหลายคักแท้แล้วครับ บัดนี้ เอา สดๆ ครับ บรรยากาศจากบ้านโคกมนนะครับ ตำบลผาน้อย อำเภอวังสะพุง จังหวัดเลย เอา ท่านนั้นก็แต่งหน้าแต่งตานี่ครับ นี่เข้ามาในบริเวณใต้เวทีนะครับ เอา น้องๆ เจ สวัสดีครับ นะครับ หม่องอยู่หม่องเซา น้องเต้นะครับ แต่งหน้าเสร็จเรียบร้อยใช่ไหมลูก พร้อมแสดง พร้อมค่ะ อันนี้รอแค่คณะกรรมการกล่าวเปิดงานนะครับ ทางนี้ เอา อันนี้ เอา ท่านนั้นก็นั่งแต่งหน้าแต่งตา นี่คือใต้ล่างเวทีเลย หลายคนเห็นตั้งแต่ความสวยงามบนเวทีนะครับ นี่คือทางด้านล่างเวทีนะครับ อันนี้คือใต้ล่างเวทีนะครับ เออ เอา แต่งองค์ทรงเครื่อง ปัดหน้าทาแก้มนะครับ เอา ชายเขียว โอ้ สวัสดีครับ น้องชายเขียว เออ โอ้ย เพิ่นน่ะกำลังโบกหน้าโบกตา เออ หลังเวที หลายคนบ่เคยเห็นครับ มื้อนี้สิได้เห็นบรรยากาศสดๆ เลยว่าหลังเวทีเป็นไปแบบใด เออ ทั้งนี้ นี่ฮะ เปรี้ยว เดี๋ยวเรามาเคลียร์กันนะ น้องเปรี้ยว อาวุโสที่สุดสำหรับแดนเซอร์หญิง เออ เดี๋ยวนะ เนี่ย น้องเปรี้ยวสาวน้อย เออ แต่งหน้าเสร็จแล้วนะน้องเปรี้ยวนะ โอเค ท่านนี้กำลังกรีดคิ้วกรีดตาให้กัน น้องตุ๊ตุ๊ เออ อ้าว เป็นจังได๋ เรียบร้อย โอ้ กำลังสวย กำลังรอ เออ เอา จัดไป จัดไป เออ โอ้ อีหล่าคือบ่ใส่สาดเนี่ย หาผ้าห้องในหยิบจะไว้เองสิ มันสีดำไปได้ดิ สาดเบิด ต่อกาหลง โอ้ย กำลัง ขนตา ติดขนตา เออ ขนตาซ้าย ขนตาขวา เออ คุณก้าอดิศร โอ้ย นะครับ นี่ความเตรียมพร้อมนะครับ ของน้องนางแดนเซอร์นะครับ หลังจากแต่งตัวแล้วก็สิแล่นออกมาทางด้านซ้ายของเวที ทางด้านขวาของเวที นี่คือบันไดนะครับ หลังจากนะครับ ชุดก็สิวางอยู่หั่น เพิ่นแต่งตัวอยู่ในช่องไผช่องมันนะครับ หลังจากขึ้นเวทีนะครับ ทางขึ้น ขึ้นแล้วก็ลงทางพุ้น แล้วก็แล่นมาพี้นะครับ แล่นช่องไผช่องมัน แล้วก็ชุดสิอยู่ช่องไผช่องมัน ล็อกไผล็อกมันนะครับ อาจสิบ่เป็นระเบียบเรียบร้อยปานใดครับ หลังเวที เอาเว้าตรงเลยนะครับ แต่บนเวทีนี่คืออาจจะเป็นความสวยงาม แต่ว่าหลังเวทีนี่ครับ นี่คือนะครับ เห็นบ่พี่น้อง อาจสิเห็นพลาดไปจังซี่ล่ะ เพราะว่านี่คือหมอลำครับ มีอาจสิอยู่เต็นท์ไผเต็นท์มันนะครับ ทางนี้สงสัยสิแม่น คาดว่าสิแม่นเต็นท์แต้มสีล่ะ คิดว่านี่ ค่ะ แม่นค่ะ โอ้ เอานอนบ่ ค่ะ โอ้ เอาพักผ่อน พักผ่อนนะครับ นี่คือหม่องอยู่หม่องเซานะครับ ของศิลปินแต่ละคนครับ เห็นบ่พี่น้องนะครับ เนี่ย ซ้ำเฮียนหลังหนึ่งพุ้นละ นั่นก็สิแม่นเต็นท์ผู้ใด เดี๋ยวเฮาไปสำรวจเบิ่งอีกครับนี่ เออ ผู้ใด โอ้ อันนี้นอนเดี๋ยวนี้ เอ้า บ่แม่นผู้ใดนี่ เอ้า ครูจุก แปลงโฉมดีไซน์ตัวนี้แม่ โอ้ย มื้อนี้ไปไหนเฒ่าสำบายดี แม่น มากับลูกชาย โอ้ วัดศิวดลอยู่ไส ห้องน้ำ โอ้ เอา ให้กำลังใจกันเฒ่า มื้อนี้มาเยี่ยมมายามกัน ทางนี้สิเป็นฝ่าย โอ้ เห็นบ่พี่น้องครับ หม่องอยู่หม่องเซา โอ้ อลังการสวยงามครับ นี่สิเป็นรถเครื่องปั่นครับ จอดอยู่นี่นะครับ เพื่อเครื่องเจเนอเรชั่นนะครับ เป็นเครื่องกำเนิดไฟฟ้า เปิ้นกับปั่นไฟฟ้าครับ ใส่ภายในวงนะครับ เป็นเบิดระบบแสงสีเสียงนะครับ ระบบไฟสีส่งจากนะครับ เครื่องนี้ นะครับ นี่เต็นท์ไผเต็นท์มัน นี่เต็นท์น้องแพรวาครับพี่น้องครับ นี่น้องแพรวา พอดีล่ะ เรียบร้อยแล้วบ่ แต่งหน้าแต่งตาเฮา ใกล้แล้วล่ะจ้า เหลือแต่เฮ็ดผม อ๋อ ใกล้แล้ว เหลือแต่เฮ็ดผมเนาะ เอาละ นี่ความสวยงาม นี่คือว่าสีสันทางด้านหลังเวทีนะครับ ทางนั้นสิเป็นนะครับ เต็นท์ไผเต็นท์มัน อยู่ไผอยู่มันนะครับ มาหันถามหาว่าวัดศิวดลไปไส เอ้า เดี๋ยวๆ พระเอก เอาพี่ผาแดง หนาว หนาว เอ้า มาเยี่ยม เดี๋ยวๆ สวัสดีครับ โอ้โห มาคือตา เอาคือตุ๊ปูอยู่ แม่นบ่ โอ้ มาแต่ไสดิ แต่แม่เผาผม โอ้ มายามพี่น้องทางวังสะพุง รู้สึกหนาวจังหน่อย โอ้ อากาศเย็นนิดนึง ขาดความอบอุ่นแหม มากอดแน่ มื้อนี้ให้กอดฟรี หอมแก้มก็ได้ โอ้ย ผู้ใดมาให้กอดฟรีนะครับ สิแถมบักขามหวานบ่ละหน่วย เขาบักขามหวาน เอาน้ำแม่ยกมาเห็นบ่ เอาหน้ามันก็ต้องเป็นผ่องใส นั่น มีราศีเนาะ เห็นบ่ล่ะ หน้าสด เชิญชวนแฟนคลับ ครับผม มื้อแลง มื้อแลงเด้อพี่น้องเด้อ อยู่บ้านโคกมนนะครับ ครับ วังสะพุง จังหวัดเลยนะครับ ครับ ใครเลยผู้ใดมาฮอดมื้อแลง ให้หอมแก้มเป็นสองข้างเลย มาเด้อ มากันหลายๆ เด้อพี่น้องเด้อ มาเฮ็ดบุญนำกัน ครับ เอา ขอบคุณครับพี่น้องครับ ขอบคุณครับ บรรยากาศยามเย็นก่อนแสดงนะครับ ไปก่อนอายเพิ่น โอเคครับพี่น้องครับ ฝากกดติดตาม YouTube อีกช่องหนึ่งของสาวน้อยแพง นั่นคือ YouTube ช่องลำเพลินเต้ยเสดิร์ด สาวน้อยเพลินแพง ขอบคุณมากครับ